안녕하세요. 네 여러분 오늘은 제 생일입니다. 축하해주시는 분들이 정말 많아서 정말 너무 기뻤어요. 하고 작년에는 시상식에서 생일을 보냈었는데 오늘은 이렇게 여러분과 단둘이 보낼 수 있어서 더욱더 좋은 것 같습니다. 댓글 한번 읽어볼게요. 생일 축하해 생일 축하해 정말 감사합니다. 저는 이렇게 많은 분들한테 생일 축하를 받으니까 정말 기분이 너무 좋은 것 같아요. 근데 귀엽죠? 보들보들거려서 너무 좋은 것 같아요. 따뜻하고 좋은 것 같습니다. 약간 눈사람 같아요. 그쵸? 다 딱 어저께 12시 됐을 때 생일 축하한다고 보내주고 케이크도 해주고 이렇게 다 같이 먹고 했는데 너무 재밌었어요. 그리고 민규는 저한테 사실 사진을 보냈어요. 제 방에 선물을 이렇게 올려놓고 제가 다른 거 하고 있었을 때 제 책상에 올려놓고 사진을 보냈어요. 저한테 형 생일 축하해 그래서 그거 보고 나서 좀 감동을 많이 받았던 것 같아요. 그래서 민규야 고마워 하고 다른 멤버들도 정말 많이 챙겨줘서 너무 좋았어요. 제가 코가 지금 좀 빨갈 거예요. 추워서 제가 추위를 많이 닿아서 코가 많이 빨개지더라고요. 그래도 여러분들하고 같이 있으니까 마음만은 따뜻한 것 같습니다. 미역국 먹었어? 미역국은 아직 안 먹었어요. 나중에 꼭 먹도록 하겠습니다. 여러분 밥 먹었나요? 저도 아까 전에 먹었는데 다시 배고파지기 시작하네요. 그래서 좀 이따 먹으러 가야겠습니다. 오늘 너무 예뻐요. 감사합니다. 윙크해주세요. 싫어요. 아까 전에 부대찌개 먹었어요. 진짜 맛있었습니다. 그 부대찌개가 진짜 제가 먹어봤던 부대찌개랑 완전 다르더라고요. 육수가 사골 육수를 베이스로 써서 약간 사골 부대찌개 같은 거였었는데 진짜 멋있더라고요. 신기했어요. 설렁탕 부대찌개 같은 걸 먹는 줄 알았어요. 진짜 멋있더라고요. 나중에 꼭 먹어보세요. 어디 건지는 잘 모르겠어요. 제가 햄 그런 거를 좋아해서 그런 거 많이 건져 먹고 만두도 들어가 있어서 만두도 먹고 참 맛있었습니다. 제일 예뻐요? 아니에요. 여러분이 제일 예뻐요. 잘생겼어. 감사합니다. 제가 지금 쌩얼이거든요. 좀 부끄럽습니다. 아빠 생일인데 기분 어때요? 너무 좋은 거 같아요. 지금 너무 행복해요. 진짜로 너무 좋습니다. 엄마한테도 이렇게 메시지하고 통화까지 했었어요. 엄마가 생일 축하한다고 얘기해줬는데 너무 좋았어요. 엄마는 진짜 아무리 바빠도 까먹지 않는 것 같아요. 미국이랑 한국이랑 시간차가 다른데 한국에 맞춰서 바로 보내더라고요. 저는 가끔씩 그게 헷갈릴 때가 있거든요. 엄마는 역시 사랑해요, 엄마. 엄마가 생일 축하한다고 생각해요. 엄마가 생일 축하한다고 생각해요. 감사합니다. 이 옷이 정말 잘생겼어요. 그리고 빨간색으로. 송키스. 감사합니다. 아빠가 생일 축하했을 때. 엄마가 생일 축하한다고 생각해요. 엄마가 생일 축하한다고 생각해요. 우리 사실은 음악 방송을 보냈어요. 그래서 여러분과 함께 생일 축하했을 때. 정말 잘생겼어요. 어떤 시간에 태어났어요? 좋은 질문이요. 모르겠어요. 엄마한테 한번 물어보겠습니다. 오늘 뭐했어? 비밀. You look like a polar bear. 네, 감사합니다. 네, 케이크 먹었습니다. 생크림 케이크 먹었었던 것 같아요. 초코 생크림 케이크 같은 거? 근데 안에 라즈베리 잼 같은 게 있었어요. 근데 맛있더라고요, 그게. 원래 생크림 안 좋아하거든요. 근데 나쁘지 않았어요. 진짜 맛있었어요. 너무 예뻐. 감사합니다. 부끄럽네요. What's your favorite color? My favorite color is black, white, blue. Actually, I like all colors. What's your favorite color? 저는 딸기를 좋아해요. 딸기가 맛있더라고요. 딱 엄청 단 딸기. 뭔지 알았죠? Well, I have to go now. 이제 가봐야 될 것 같아요. 곧 있으면 밥 먹으러 가야 돼요. 하고 다른 것들도 있습니다. 여러분, 생일 축하해 주셔서 정말 감사합니다. 감사합니다. Hopefully, we can see you guys soon. Thank you. Love you guys. Bye. Thank you. And I'm out. Bye. Bye. 감사합니다.